నిన్నటి రోజున మన కాలమాన ప్రకారంగా శనివారం సైతాన్ గాడు పండుగ చేసుకున్నాడు, సంబరాలు జరిపించుకున్నాడు, మిఠాయిలు పంచుకున్నాడు. యేసు ప్రభు పని ముగించినాం. యేసు ప్రభు ఆశలన్నీ సమాధి చేశాం. యేసు ప్రభు యొక్క దర్శనం సమాధి చేశాం. యేసు ప్రభు యొక్క రాబోయే అత్యుత్తమమైన పరిచర్య అన్నిటినీ సమాధి చేసేసాం అని సంబరాలు చేసుకుంటున్నారు. సైతాన్ లోకమంతా ఒకటే పండుగ చేసుకుంటుంది. మరో ప్రక్కన శాస్త్రులు, పరిసయ్యులు, ధర్మశాస్త్ర ఉపదేశకులు మా సేవను కాపాడుకున్నాం, ఏదో కొత్త బోధ, కొత్త సేవ తేటానికి ప్రయత్నం చేసిన యేసు సేవని ఆపేశాం, దాన్ని లేకుండా చేశాం అని వాళ్ళు సంబరపడుతున్నారు. లోకంలో ఉన్న ప్రజలు, ఆకాశ మండలంలో దురాత్మలు ఇవన్నీ పండుగలు చేసుకుంటా ఉన్నాయి. అంతలో ఆదివారం ఉదయం అయింది. ప్రైజ్ ది లార్డ్. సూర్యోదయం కాబోతుంది. అంతలో ఎన్నడూ అస్తమించని సూర్యుడు ఉదయించాడు. చప్పట్లు కొట్టండి గట్టిగా. హల్లెలూయా, హల్లెలూయా. ఎన్నడూ అస్తమించని సూర్యుడు, చీకటి దరిదాపులకు రానంత వెలుగు తేజస్సుతో ఆయన ఉదయించాడు. సాతాను గాడి ఆలోచనల్ని తారుమారయ్యాయి. సాతాను గాడి అంచనా తలక్రిందలైపోయాయి. సాతాను గాడి ఎజెండా చిరిగిపోయింది. సాతాను గాడు ఏవేవి అయితే చేయాలనుకున్నాడో వాడి తలంపులు, వాడి ఆలోచనలు అన్నిటినీ నా ప్రభువైన యేసుక్రీస్తు తొక్కేసి వాని ఆలోచన సర్వనాశనం చేశాడు. చప్పట్లు కొడదామా గట్టిగా. హల్లెలూయా. మరణం ప్రతి మనిషిని వంచింది, తల వంచింది. మరణం ఎదుట ప్రతి మనుషుడు తల వంచాడు. కానీ నా యేసయ్య మరణాన్నే వంచేశాడు. అందరూ ఆమేనంటారా? అందరూ చేతులెత్తి సంతోషంగా చెప్తారా? మరణం అందరినీ భయపెట్టించేసింది. మరణం అనగానే అబ్బో అందరికీ భయం. సమాధి అంటే అందరికీ భయం. అందరూ సమాధి రావడానికి ఇష్టపడారు. చనిపోయిన డెడ్ బాడీని ఇంటికి తేయటానికి కూడా చాలామంది ఇష్టపడారు. చర్చిలో పెట్టడానికి కూడా చాలామందికి అభ్యంతరాలు ఉంటాయి. మరణం భయం అందరినీ భయపెట్టించింది. కానీ నా యేసయ్య మరణానికే దడ పుట్టించాడు. చప్పట్లు కొట్టి దేవుని ఘనపరుస్తా. హల్లెలూయా. మరణం అందరినీ బెదిరిస్తే నా యేసయ్య మరణాన్ని బెదిరించాడు. మరణం ఎదుట అందరూ ఓడిపోయారు. హేమీలు, ఋషులు, మునులు, బాబాలు, స్వామీజీలు, లోకంలో పేర్లు ప్రసిద్ధి పొందిన గొప్ప వక్తలు, వ్యక్తులు, ప్రవక్తలు, బోధకులు, దేశాన్ని ఆకర్షించిన స్థాయికి ఎదిగిన మహానుభావులు అందరూ కూడా సమాధి ఎదుట ఓడిపోయారు, మరణం ఎదుట ఓడిపోయారు. కానీ నా ప్రభువైన యేసుక్రీస్తు మరణాన్ని ఓడించాడు. చప్పట్లు గట్టిగా. హల్లెలూయా.